Belai no kutung koktwma kasui phaikha February talni 4 salmari phung aisirsiri cha solo phung damba tamma jorao Baijalbari thanani bising khopjaknai Ampora Nesha Mukto Kendro o kotok sorowi langma chokha Tiprasa sikla khoroksa. Thwinaini mung Junel Debbarma, bini umor 20. Buphani mung Brojo Mohan Debbarma. Logi logi no party thaio phai sokpaikha police. Ulo kotok sorojak Tiprasani mang kwthwino twlangwi thanglaikha Ratanpur Sakamnogo. Postmortem ni bagwi aroni Khowai Hangkor Sakamnogo tubui phaikha taisa haino hai. Postmortem ni yagulo yapharwi rwjakha mang kwthwi nukhungni borokno. Bono sabo butharkha eba sak sak da kotok sorowi thwikha tei tangwi thwikha abo tabuk sak joratwi ongkhorwi phayakho koktwma sima joratwi. Junel Debbarma thwimani bai belaino kha khamlaijak nukhungni borok. 6টা থেকে, 6টার দিকে একটা ফোনে, যখন আমপুরা PS station থেকে আমরা ফোন জানাইছে এবং একজন ছেলে ড্রাগ এডিক্ট থাকি মারা গেছে। সেখানে খবর পাই আমরা ইনফরমেশন আমি আর আমার বড়বাবু রিপন সই, আর আমরা দুজন মিলে আগে স্পটে আমরা করে দিয়ে এসেছি। যে ডেড বডি পাইছি, আমরা হাসপাতালে লয়ে আনছি। এখন তদন্ত মানে PM হয়েছে না, PM হয়েছে। এই এখন পর্যন্ত। তো স্যার, কি লেগে মারা গেছে ছেলেটা? ছেলেটা বোধহয় আগে বাড়ি ঘরও, এর মা বাবার যত্ন লইতে বাড়ি থাকতে দিত না। এই ড্রাগস দিছি, এখানে সেজন্য ওই তারা সেন্টার পার্টি তারা দইরা, এর কি হচ্ছে রাস্তা যায়, এখান রাস্তা আর কি। এখান থেকেই খবর পাইছি সঠিক। এখন ওরা, আমি এখন খবর পাইছি না, আমার শুধু তার বাবার নাম কি তো, স্যার? বাবার নাম ব্রজমোহন দেববর্মা। আর যে মারা গেছে? যে মারা গেছে জুনেল দেববর্মা। কেমনে মারা গেছে, sir? Drugs addict মারা গেছে। না, ড্রাগস এডিক্ট মানে, মারাটা গেছে কেমনে? মানে, সুইসাইড না? আমি তো ওই আগে আমরা হাসপাতালে গিয়ে পাইছি, শুধু জায়গা থেকে ওই মারা গেছে, কি বলে? সুইসাইড মারা গেছে। সুইসাইড করে মারা গেছে। হ্যাঁ। গামছা দিয়ে। এখন কই আছে, স্যার, এখন বডিটা? ওই ডিস্ট্রিক্ট হাসপাতালে আছে। বর্মা। বয়স কত তার? 20। পড়াশোনা করতো নি? 7 পর্যন্ত পড়তো। কই মারা গেছে? সেন্টারে। ওই ড্রাগস নিবারক যেখানে সেন্টার, এটাতে না? Hospital o twlangwi thangkha bono ta. Hwnkhe Ampara hospital o twlangmani, hwnkhe ah jaga saimankha je ah jaga ni chini. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা।